މާލޭ ރޭޑިއޯ ޓެސްޓިން، މާލޭ ރޭޑިއޯ ޓެސްޓިން، މާލޭ ރޭޑިއޯ ޓެސްޓިން. ވުޒާރަތުއްދާޚިލިއްޔާ، މާލެ. މި ގޮވި ގޮވުން އިވުނު ކޮންމެ މީހަކު އެ އިވުނު މީޓަރަކާ ގޮވި އެއްޗެއް މާދަމާ ވުޒާރަތުއްދާޚިލިއްޔާ ބަންދުވުމުގެ ކުރިން މި ވުޒާރާޔަށް އެންގެވުން އެދެން. 16 މޭ 1988 ވަނަ އަހަރު އިނގިރޭސިވިލާތުގެ ކޭބަލް އެންޑް ވަޔަލެސްއާ ދިވެހި ސަރުކާރާ އެއްކޮށް ވީ އެއްބަސްވުމެއްގެ ދަށުން ދިރާގު ކުންފުންޏެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިގެން ދިޔަ. ދިރާގުގެ ޚިދްމަތް ދޭން ފެށުނީ 1 އޮކްޓޯބަރ 1988 ވަނަ އަހަރު. އެއީ އަޅުގަނޑުމެންގެ މި ވާހަކައިގެ ފެށުން. އެއީ ދިވެހިރާއްޖޭގެ ގުޅުމުގެ ފެށުން. މީ މާސިންގާ ބޮޑެތި ކަނޑުތައް ހުރަސްކޮށް، ޖަޒީރާ ޤައުމެއް އެއްފަސްކޮށްދިން ގޮތުގެ ވާހަކަ. ފޯނުތަކުގެ ރަނގަބީލު އަޑުން ގޭތެރެ ގުގުމާލަދިން ގޮތުގެ ވާހަކަ. މީ ވިޔަފާރި މުޢާމަލާތްތައް އަވަސްކޮށްދީ، ޤައުމެއްގެ އިޤްތިޞާދީ ދުވެލި ބާރުކޮށްލަދިން ގޮތުގެ ވާހަކަ. މީ ކުޑަ ރަށެއްގެ ގޮނޑުދޮށުން މުޅި ދުނިޔެއާ ވަގުތުން ވާހަކަ ދައްކާލެވުނު ގޮތުގެ ވާހަކަ. މީ ކަނޑުފަޅު ހުރަސްކޮށް، ހިތާ ހިތުގެ ގުޅުންތައް ހިއްސާކޮށްލަދިން ގޮތުގެ ވާހަކަ. މީ ކާމިޔާބު ވިޔަފާރިއެއްގެ ވާހަކަ. މީ އިތުބާރު ހިފޭ، ކުޅަދާނަ، ހަރުދަނާ ޚިދްމަތްތެރިންތަކެއްގެ ވާހަކަ. މީ ދިވެހިރާއްޖޭގެ ގުޅުމުގެ ވާހަކަ. ދިރާގު އެންމެ ފުރަތަމަ އުފެދުނު އިރުގަ މި ލާންޖެހި ހަމައެކަނި ފިކްސް ލައިން. އޭރުގަ މުޅިއެކު 2000 ފޯނު ވެސް ނުވެންނެ. މި ފޯނު ލައިންތައް ލާދިން ހެ މީހުން އުފަލުން ހީވަނީ އެހެން ކަމެއް. ކޮންމެ ގެޔަކަށް ދާއިރު ބުނާނެ ކޮބާ ސައި ހަދަން ވީ ހެއްޔޭ؟ އޭރު އަހަރެން ބުނާ ހެދިބިލެއް ގަނޑަކުން ނުވާވަރެއް ނުވާނެ. ދެން އެ ފޯނު ދެން ވަރަށް މަސައްކަތުން ފޯނު ލާންޖެހެނީ. ކޮންމެ މީހަކުވެސް ބޭނުމެއްނު ކޮޓަރީގަ ފޯނު ލައިން ބާންދަން. ކޭސިން އަޅާ ވަރަށް އެތެރެއަށް ލާގެން މި ލާންޖެހެނީ. ފިކްސް ލައިން ޚިދުމަތަކީ ދިރާގުން މިހާރު ދެމުންގެންދާ ޚިދުމަތްތަކު ތެރެއަށް ބަލާއިރު އެންމެ ފުރަތަމައިނުން އަޅުގަނޑުމެންނަށް ތައާރަފް ކުރެވުނު ޚިދުމަތް. އޭރު މިހާރަށް ބަލާއިރު އެހާ ފުޅާ ދާއިރާއެއްގަ ނޫން އެ ޚިދުމަތް ދެވިފަ އޮތީކީ. އަޅުގަނޑު ވަރަށް ކުޑަކުޑަކޮށް އެކަންތައް ފެއްޓީ. ފޯން ލައިން ރިންގްވާ އަޑު އިވުނީމަ އެމީހުން އަންނާނެ ހަމަ ގޭގަ ތިބޭ އެންމެންހެން ގާތްގަނޑަކަށް ހަމަ ދުވެފަ ދާނެ އެ ފޯނު ނަގަން. އެ އަޑު އިވުނީމަ އެމީހުންނަށް ލިބެނީ ވަރަށް ބޮޑު އުފަލަކާ ވަރަށް ބޮޑު އުއްމީދެއް. ހަމަ މި ދުވަސްވަރު 1991ގަ ޕޭޖަރުގެ ޚިދްމަތް ވެސް ތައާރަފް ކުރެވުނު. ދެން ފެށުނީ ނެޝަނަލް ޓެލެފޯން ނެޓްވަރކް ރޯލްއައުޓް ޕްރޮގްރާމް. ރާއްޖޭގެ މި ހުރިހާ ރަށްތައް ގުޅާލުމަށް ހިންގުނު ވަރަށް މުހިންމު ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމަކީ ނެޝަނަލް ނެޓްވަރކް ރޯލްއައުޓް ޕްރޮގްރާމް. 1990ގެ ކުރީކޮޅުގަ އެ ޕްރޮގްރާމް ފަރުމާކޮށްފަ އޭގެ އަމަލީ މަސައްކަތް ފުރިހަމަ ގޮތެއްގަ ފެއްޓުނީ 1995 ވަނަ އަހަރުން ފެށިގެން ގޮސް ނިންމާލެވުނީ 1999 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ. އެ ޕްރޮގްރާމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިރާގުގެ ކުރިއެރުމަށް ލިބުނު އެންމެ ބޮޑު އެއް ކާމިޔާބީ. އެއީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ޓެލެފޯންގެ ޚިދުމަތް ދެވުނު ޕްރޮގްރާމް އެއީ. ދެން އިވެން ފެށީ މިއަޑު. ރާއްޖެއާ ދުނިޔެ އެންމެ ފުރަތަމަ އިންޓަނެޓްގެ ޒަރީއާއިން ގުޅުވާލި އަޑު. މި ޚިދްމަތް ތައާރަފް ކުރެވުނީ 1996 ވަނަ އަހަރު. އޭރުގެ އެންމެ ގިނައިން މި ޑައިލަޕް މޮޑެމް ބޭނުންކޮށް އިންޓަނެޓް މި ބޭނުންކުރަނީ އޮފީސްތަކުންނާ މި ނޫސް އެޖެންސީތަކުން. އޭރުގަ ބޭރު ހަބަރުތައް އެންމެ ފަސޭހައިން ލިބޭ ގޮތަކީ އެއީ. ދެން އޭރު ހިތަކަށް ނާރާ މި ކިހާވަރެއްގެ ކަމެއްކަމެއް. އެކަމު މިހާރު މުޅި ރާއްޖެ މި ހިނގަނީ އިންޓަނެޓުން. ވަރަށް އުފާވޭ ދިރާގުން އެންމެ ފުރަތަމަ މި ހިދުމަތް ތައާރަފް ކުރީތީ. ފޯނުގެ ވެރިފަރާތަށް ނޭނގި ރާއްޖޭން ބޭރަށް ކޯލްތަކެއް. ވަކި ވަކިން އެތުރިފައިވާ ދިވެހި ރާއްޖޭގެ އެއްރަށް އަނެއްރަށާ ގުޅުވާލުމުގެ މުވާސަލާތީ ފާލަން ޤާއިމްކޮށް، މާލެއަށާ ރާއްޖޭގެ އެކި ރަށްރަށަށް ޒަމާނީ މުވާސަލާތުގެ އެކި ޚިދްމަތްތައް ދިރާގުން ފުލު ފުލުގަ ތައާރަފް ކުރަން ފެށި. އަދި 1999 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ދިވެހިން އެމީހުންގެ ފޯނު ޖީބަށް ހެޔޮވަރު ކޮށްލި. މޮބައިލް ފޯން ޚިދްމަތް ތައާރަފް ކުރެވުނު ހިސާބުން އަސްލު އެ ޚިދްމަތް ވީ ވަރަށް ސަޅި ޚިދްމަތަކަށް. މީހުން ވަރަށް ފާޅުގަ ބޭނުންކޮށްލަން ބޭނުންވާ ހިތްވާ ކަހަލަ ޚިދްމަތަކަށް. ދެން އަޅުގަނޑު ފާހަގަކުރެވޭ ކަމަކީ، ގޭ ތެރޭގަ ހުއްޓާ ފޯނެއް ކޯލެއް އަޔަސް، އޮފީސް ތެރޭގަ ހުއްޓާ ލިބުނަސް، މީހުންނަށް ފެންނަ ހިސާބަށް ފޯނު ހިފައިގެން ނިކުމެ ސަޅިކޮށް ފޯނު ކޮށްލުން އެ ދެން އޭރު ވަރަށް ފޮނި ކަމަކަށް ވެގެން ދިޔައީ. އެ ހިސާބުން އަޅުގަނޑުގެ މަގްސަދަކަށް ވީ މި ޚިދްމަތް ގިނަ ބަޔަކަށް އަގު ހެޔޮކޮށް ފޯރުކޮށްދިނުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމި ހިސާބުން ޖީއެސްއެމްގެ ޚިދްމަތް ތައާރަފްކޮށް، މި ޚިދްމަތް ވީހާވެސް ގިނަ ބަޔަކަށް ލިބޭނެ ގޮތަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފުޅާކުރުމަށް. މޮބައިލް ފޯނުގެ ޚިދްމަތް ފުޅާކުރެވި، ކަސްޓަމަރުން އިތުރުވުމާއެކު، 24 ގަޑިއިރު ޚިދްމަތްދޭ ކޯލް ސެންޓަރ 123ގެ މަޝްހޫރު ޚިދްމަތް 2000 ވަނަ އަހަރު ދިރާގުން ތައާރަފް ކުރި. މިއާއެކު ކަސްޓަމަރ ސަރވިސްގެ މުހިއްމުކަން ވެސް ދިވެހިންނަށް ތައާރަފްވި. ކޯލް ސެންޓަރއަކީ ވެސް ދިވެހިންނަށް ވަރަށް ތަފާތު ތަޖުރިބާއެއް. އެއީ ރާއްޖޭގަ މިއަދު މި ފެންނަ ކަސްޓަމަރ ސަރވިސްގެ ފެށުން. 2002 ވަނަ އަހަރު ދިރާގުގެ މި ތަރައްޤީގެ ދަތުރުގެ ތެރެއަށް އޭޑީއެސްއެލް ބްރޯޑްބޭންޑް އިންޓަރނެޓްގެ ޚިދްމަތް ތައާރަފް ކުރެވުމާއެކު، އިންޓަރނެޓްގެ ދުވެލި ބާރުވެ، އޮފީސްތަކުގެ މަސައްކަތްތަކާ އާއްމު ރައްޔިތުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުވެގެން ދިޔަ. 2004 ވަނަ އަހަރު ރާއްޖެއަށް އިންޓަރނެޓްގެ ޚިދްމަތް ދިނުމަށް އިތުރު ކުންފުންޏެއް ރާއްޖެ އޮންލައިންގެ ނަމުގަ ތައާރަފްވެގެން ދިޔަ. އަދި 2005 ވަނަ އަހަރު ސައުދީ އަރަބިއްޔާގެ ވަތަނިއްޔާ ކުންފުނިން ދިވެހިރާއްޖޭގަ ވަތަނިއްޔާ ޓެލެކޮމް މޯލްޑިވްސްގެ ނަމުގަ ޚިދްމަތް ދޭން ފެށި. ދިރާގުގެ އެންމެ ފުރަތަމަ ރީބްރޭންޑިން ހިނގީ އެއީ 2005 ވަނަ އަހަރު. އޭރު ވާދަވެރި މާހައުލަކަށް ނިކުތުމުގެ ގޮތުން ދިރާގުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ކުންފުންޏަށް ގެނައި. އެގޮތުން އެންމެ މައިގަނޑު އެއް ބަދަލަކީ ނެޓްވޯކް ޑްރިވަން ކުންފުންޏަކުން ކަސްޓަމަރ ސެންޓްރިކް ކުންފުންޏަކަށް ބަދަލުވުން. މި އާ ބަދަލާއެކު، މޯބައިލް ވިއުގައިގެ ކަވަރޭޖް މުޅި ރާއްޖެއަށް ދެވި، އެންމެ މަޤްބޫލް ޕްރިޕެއިޑް ޚިދްމަތްތައް މުޅި ރާއްޖޭގަ ފަތުއަޑު ކިޔާލި. އަޅުން ފާހަގަކޮށްލާނަން މީގެ ތެރޭގަ ގެނެވުނު ބައެއް ތަފާތު ހިދްމަތްތައް. އޭގެ ތެރޭގަ ރީލޯޑްގެ ހިދްމަތް، އަދި މައިޓޯންސް، އަދި މޮބައިލް ޕޯސްޓްޕެއިޑް މެދުވެރިކޮށް ކަސްޓަމަރުންނަށް ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ މުޅިން ހިލޭ ގުޅާލުން. ބޮޑެތި ކުންފުނިތަކާ ރިސޯޓް އަދި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޓޯޓަލް ކޮމިއުނިކޭޝަންސް ސޮލިއުޝަންސް ތައާރަފް ކުރެވި، އެކައުންޓް މެނޭޖަރުންނާއެކު ޕާސަނަލައިޒްޑް ކަސްޓަމަރ ސަރވިސް ދެވެން ފެށި. އަސްލު ލިބުނު އެންމެ ބޮޑު އެއް ކުރިއެރުމަށް ވާނެ 2006 ވަނަ އަހަރު އެޅިގެންދިޔަ އިންޓަރނޭޝަނަލް ސަބްމެރިން ކޭބަލް. މި ކޭބަލާއެކު ދިރާގުން ދެމުންދިޔަ ހިދުމަތްތަކުގެ ފެންވަރު ހަމަ ގައިމުވެސް ކޮލިޓީ ވާނެ ވަރަށް ބޮޑުތަން ރަނގަޅުވެފަ. 2007 ވަނަ އަހަރު ދުނިޔެއަށް އައި ސްމާޓްފޯން އަދި ސްމާޓް ޑިވައިސްގެ އިންޤިލާބަށް ސަބްމެރިން ކޭބަލާއެކު ދިރާގު އޮތީ ފުރިހަމަޔަށް ތައްޔާރުވެފަ. 3Gގެ ޚިދުމަތް މެދުވެރިކޮށް މުޅި މާހައުލު ބަދަލުވެގެން ދިޔަ. މޯބައިލް ބްރޯޑްބޭންޑާއެކު ރަށްރަށުގެ ގޮނޑުދޮށުން ހަލުވި ސްޕީޑްގަ އިންޓަރނެޓް ޚިދުމަތް ލިބެން ފެށި. ސޯޝަލް މީޑިއާގެ ތެރެއަށް ދިވެހިން ފުރަތަމަ ފަހަރަށް ލޯ ހުޅުވާލި. އަދި 2014 ވަނަ އަހަރު 4Gގެ ޚިދުމަތް ތައާރަފް ކުރެވުނު. އިސާހިތަކު ވޮއިސް ކޯލް، ވީޑިއޯ ކޯލަށް ބަދަލުވެ، ދިވެހިންގެ ވާހަކަތަކާ، ޚަބަރުތަކާ، އިޙްސާސްތަކާ، ޑަކްފޭސް ސެލްފީތައް ފޭސްބުކް އަދި ޓްވިޓަރއަށް ބަންޑުން ކޮށްލަން ފަށާފި. 2011 ވަނަ އަހަރާ ހަމައަށް އައިއިރު، ސަރުކާރުގެ ޕްރައިވެޓައިޒޭޝަން ޕޮލިސީގެ ދަށުން ބޭނުންވި ދިރާގުގެ ފައިދާ ރައްޔިތުންނާ ހިއްސާކުރަން. މިގޮތުން ޕަބްލިކް ކުންފުންޏަކަށް ދިރާގު ބަދަލުވެ، ސްޓޮކް އެކްސްޗޭންޖުގަ ލިސްޓް ކުރެވުނީ. އައިޕީއޯއާއެކު ކުންފުނީގެ ހިންގުން ހުޅުވާލެވި، ކޯޕަރޭޓް ގަވަނަންސްގެ އުސޫލުތަކަށް ބައްޓަން ކުރެވުނު. މިއާއެކު، ކުންފުނީގެ އިޖްތިމާއީ ޒިންމާގެ އުސޫލުތައް ވެސް ހަރުދަނާވެ، ބިނާކުރުވަނިވި ދެމެހެއްޓެނިވި މަޝްރޫއުތައް ހިންގަން ފެށި. ދިރާގު ސީއެސްއާރް ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ކުޑަކުދިން ހިމާޔަތްކުރުމަށް، ދެން ޒުވާނުން ބާރުވެރިކުރުމަށް، އަދި ތިމާވެށި ރައްކާތެރިކުރުމަށް. ކުންފުނީގެ ކޮންމެ އިސްނެގުމެއްގާވެސް ފަސް ނުޖެހި އަތުކުރި އޮޅާލައިގެން ރެޔާ ދުވާލު ކަސްޓަމަރުންނަށްޓަކާ މަސައްކަތްކުރަމުންދާ ދިރާގުގެ މުވައްޒަފުންނަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ދިރާގުގެ އެންމެ ބޮޑު ރައުސުލްމާލު. ދިރާގަކީ އަބަދުވެސް ދިވެހި މުވައްޒަފުން ކުރިއަރުވަން، ދިވެހި މުވައްޒަފުން ތަމްރީން ދީގެން ތައްޔާރުކޮށްގެން ކުރިއަށް ގެންދިޔުމަށް އަހައްމިޔަތުކަމެއް ދޭ ބައެއް. އޭގެ ހެއްކެއް ކަންނޭނގެ ދިރާގުގަ މަސައްކަތްކުރާ 99% މީހުންނަކީ ދިވެހި މުވައްޒަފުން. މިހާރު ދިރާގުގެ ކުރީގެ މަސައްކަތަކަށް ބަލާލާއިރުގަ ދިރާގަކީ އެކި ތަންތާގަ އެކި އޮފީސް ހަދާގެން، އެކި އޮފީސްތަކުގަ މަސައްކަތް ކުރި ބައެއް. ދިރާގުގެ ހީވާގި މުވައްޒަފުންގެ މަސައްކަތުން ދިރާގު އާ އިމާރާތަށް ބަދަލުވެ ދިރާގުގެ އާ އޮފީސް މި ކަހަލަ ރީތި އިމާރާތެއް ލިބިފަ މިހިރީ. ދިރާގުގެ ނެޓްވޯކް ފުޅާކުރަމުން ދިޔަ ހިސާބުން އަސްލު އަތޮޅުތެރެއަށް ޚިދްމަތް ފޯރުކޮށްދޭން ނެޓްވޯކް ފުޅާކުރަމުން ދިޔައިރު އަޅުގަނޑުމެން ކުރެވުނު އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ރީޖަނަލް އޮޕަރޭޝަން ސެންޓަރސްތައް ގާއިމްކުރުން. ދެން މީގަ އެންމެ ޗެލެންޖިން ކަމަކަށް ވީ އަސްލު ނެޓްވޯކެއް ބިލްޑް ކުރަމުން އަދި ހަމަ އެއާ އެކީގަ އެ ނެޓްވޯކް ބަލަހައްޓާނެ، ރައްޔިތުންނަށް ޚިދްމަތް ގާތުން ދޭނެ ގާބިލް ޓީމެއް ތައްޔާރު ކުރަން ހަމަ އެއްވަގުތެއްގަ އެކަން ކުރަން ޖެހުނުކަން. އެކަމު މީ އަސްލުގަ މިހާރު އަޅުގަނޑުމެން ފަހަތަށް އެނބުރި ބަލާލާއިރު ދިރާގަށް ކުރެވުނު އެންމެ ކާމިޔާބު އެއް މަސައްކަތެއް އަޅުގަނޑު ދަންނަވާނެ. އެއީ މިހާރު އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ދެމުންދާ ޚިދްމަތްތައް، އަތޮޅުތަކުގަ މި ދެމުންދާ ޚިދްމަތްތަކަކީ ހަމަ މާލޭގަވެސް ޚިދްމަތް ދެމުން ގެންދާ ފެންވަރަށް ހަމަ ވަރަށް ގާތުން ޚިދްމަތް ދިނުމަށް ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް އެއީ. މިކަމުގެ ނަތީޖާއަކީ، ދިރާގުގެ ޚިދްމަތްތަކާ، ދިރާގުގެ ބްރޭންޑްގެ ފެންވަރު މީހުންނަށް ބަލައިގަނެވި، ދިރާގުގެ ޚިދްމަތްތަކަށް އެދޭ މީހުންގެ އަދަދު އިތުރުވެ، ޚިދްމަތްތަކަށް އިތުބާރު ލިބި، ރާއްޖޭގެ އެންމެ މަޤްބޫލް މުވާޞަލާތީ ޚިދްމަތުގެ ގޮތުގަ ދިރާގު ބަލައިގެންފައިވުން. ރާއްޖޭގެ އެންމެ ކާމިޔާބު ބްރޭންޑް ކެމްޕޭންގެ ގޮތުގަ ރާއްޖެއިންނާ ބޭރު ދުނިޔެއިން އެވޯޑް ހާސިލްކޮށްފައިވާ ދިރާގުގެ ޓޭކް އޮން ޓުމޯރޯގެ އާ ބްރޭންޑާއެކު ދިވެހިރާއްޖެ މިއަދު މި ދަނީ ޒަމާނީ މުވާޞަލާތީ ތަރައްޤީގެ އާ ޖީލެއް ތަޖުރިބާކުރަމުން. ޑިޖިޓަލް ސްމާޓް ދިރިއުޅުމެއްގެ އުފާ މިއަދު ލިބިއްޖެ. ޖީބުގަ އޮންނަ ސްމާޓް ފޯނުން ޓީވީ ބަލާލެވޭ. ސިޓިން ރޫމްގެ ސްމާޓް ޓީވީ މެދުވެރިކޮށް ފިލްމު ބަލާލާ ސްކައިޕް ކޮށްލެވޭ. އޮފީހަށް ނުގޮސް އޮފީސް މަސައްކަތް ކޮށްލެވޭ. ފޯނުން ކޮފީއަށް، ޓެކްސީއަށް، ސުޕަމާކެޓަށް ފައިސާ ދައްކާލެވޭ. ޓޭކް އޮން ޓުމޯރޯގެ މަގްސަދަކީ މާދަމާއަށް ތައްޔާރުވުމަށް ދިވެހިން ބާރުވެރިކުރުން. ޑިޖިޓަލް ޒަމާނަކަށް ދިވެހިން ގެންގޮސްދިނުން. މިއަދުގެ މަގްސަދަކީ ސަޅި ޑިޖިޓަލް ހިދްމަތްތަކެއް ދިރާގުން ދިނުން. މިސާލަކަށް، ރާއްޖޭގެ ފުރަތަމަ ފަހަރު 4K ކޮލިޓީގެ ވޯލްޑް ކަޕް މެޗްތައްވެސް މި ދައްކާލެވުނީ ދިރާގު ޓީވީ. މީ މި ބުނާ ތަފާތަކީ. Let's take on tomorrow.